హలో అండి, నమస్తే, వెల్కమ్ బ్యాక్ టు మై ఛానల్. దిస్ ఇస్ సుష్మిత. అండ్ ఈరోజు మన రెసిపీ చూడండి, బిర్యానీ అన్నమాట. పన్నీర్ బిర్యానీ. పన్నీర్ బిర్యానీ చేశాను అనమాట. అయితే పాప అడిగింది, సో స్కూల్కి వెళ్ళింది, వచ్చేసరికి చేసేద్దాం, కొంచెం సర్ప్రైజ్గా ఉంటుంది కదా అనేసి అయితే చేశాను. ఈరోజు రోజు స్పెషల్స్ అనమాట. పన్నీర్ బిర్యానీ అండ్ ఒక స్నాక్ రెసిపీ చేశాను అనమాట. అదే షేర్ చేస్తాను మీతో. ఓకే అండి, మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయడం అస్సలు మర్చిపోకండి. లెట్స్ గెట్ ఇన్ టు ద వీడియో. హలో అండి, ఇప్పుడైతే చూసారు కదా నా వాయిస్. చాలా రోజులు అవుతుందన్నమాట. కోల్డ్ ఇంకొంచెం ఉంది, తగ్గలేదు. అయితే కషాయం అయితే రెగ్యులర్గా తాగాలన్నమాట. కఫం అనేది అయితే బయటికి ఈజీగా వస్తుంది మనకి. పిల్లలకు కూడాను కొంచెం చెప్పండి, కఫం వచ్చినప్పుడు ఉమ్మేయడం, అలా కూడా మనకి లంగ్స్ ఇన్ఫెక్షన్ అనేది ఈజీగా తగ్గుతుంది అనమాట. ఒకవేళ చిన్న పిల్లలకు, మా పాప అంత ఏజ్ 3 years ఉండే వాళ్ళకి తెలియదు కదా, అలాంటి వాళ్ళకు కూడా ఇలా తాగడం వల్ల ఏమవుతుందంటే కొంచెం తేనె వేసి ఇవ్వండి. అయితే అలా తాగడం వల్ల వాళ్ళ లంగ్స్ అనేది ఇన్ఫెక్షన్ నుండి కొంచెం బయటపడే ఛాన్సెస్ ఉంటాయన్నమాట. అయితే ఇప్పుడు వాటర్లో ఏమేమి యాడ్ చేశానంటే చెప్పాలా. 1 స్పూన్ పసుపు యాడ్ చేశానండి. పసుపు యాడ్ చేసిన తర్వాత కొంచెం అయితే అల్లం యాడ్ చేశాను, ఓమ యాడ్ చేశాను, అలాగే పుదీనా యాడ్ చేశాను, గుప్పెడంత పుదీనా, అలాగే తులసి ఆకులు కొన్ని యాడ్ చేశాను, అలాగే యాలకులు కొన్ని, లవంగాలు కొన్ని, మిరియాలు కొన్ని యాడ్ చేశాను అనమాట. అంటే కొన్ని అంటే 4-5 అలాగే యాడ్ చేశాను. ఇది ఎలా అంటే 2 glasses ఆఫ్ వాటర్కి యాడ్ చేశాను ఇవన్నీ. వీటితో పాటు శొంఠి పొడి ఉంటే ఇంట్లో అది కూడా యాడ్ చేసుకోండి, చాలా మంచిది హెల్త్కి, మనకి లంగ్స్కి కూడా చాలా మంచిది అనమాట శొంఠి పొడి. ఇవన్నీ యాడ్ చేసుకొని బాగా మరిగించాలన్నమాట. రోలింగ్ బాయిలింగ్ అవ్వాలి వాటర్. అయిన తర్వాత వడగట్టేసుకొని తాగినట్లయితే చాలా రిలాక్స్డ్గా ఉంటుందండి. అయితే ఇది వచ్చేసి బిఫోర్ డే ఈవినింగ్ అనమాట కషాయం తీసుకున్నాను. అండ్ నెక్స్ట్ డే వచ్చేసి ఏంటి అంటే పన్నీర్ ఉండే అనమాట. ఇంకా చిన్నతల్లి వచ్చేసి మమ్మీ పన్నీర్ కర్రీ అండు మమ్మీ, బిర్యానీ చేయండి. సరే, ఇంకా కోల్డ్ అవన్నీ ఉన్నాయన్నమాట ఇంట్లో, కొంచెం స్పైసీగా వండితే బాగుంటుంది కదా, ఓకే దానికి ఇష్టం ఉన్నట్టు అనేసి ఇంకా ప్రిపరేషన్ స్టార్ట్ చేశాను అనమాట. మార్నింగ్ వచ్చేసి పెసరట్టు చేసేసి, ఇంకా ఆనియన్స్ ఉంటాయి కదండి, ఆనియన్స్ ఎప్పుడు కూడా మనం ముందు డే కానీ మార్నింగ్ కానీ ఇలా ఫ్రై చేసి పెట్టుకున్నట్లయితే ఫస్ట్ ఆనియన్తో స్టార్ట్ చేశాను అనమాట నేను. ఇవి కొంచెం బ్రౌన్ కలర్ వచ్చిన తర్వాత పక్కన పెట్టేసుకోవాలి. అయితే రేషియో వచ్చేసి నాకు 4 members అనమాట. సో ఇంకా 1.5 గ్లాసు బాస్మతి రైస్ తీసుకున్నాను. అలాగా తీసేసుకొని ఇంకా నేను అవే కొంచెం సేపు నానబెట్టేసుకున్నాను అనమాట. ఒక 1 hour అలా నానబెట్టేసుకున్నాను. అయితే మనకి ఇష్టం అండి, 2 hours కూడా నానబెట్టేసుకోవచ్చు, బేస్డ్ ఆన్ మన టైం అనమాట, అంతే. ఇంకా అయితే నాకు వచ్చేసి ఏంటి అంటే ఆనియన్స్ అక్కడ ఫ్రై అవుతుంటే ప్యారలల్గా ఇక్కడ చేసేస్తాను అనమాట. కొంచెం రిస్క్ లేకుండా ఉంటుంది అప్పటి వరకు. సో ఇంకొకసారి వాష్ చేసేసుకున్నాను, వాటర్లో వాష్ చేసేసుకొని ఇంకా కొన్ని అయితే నానబెట్టేసుకున్నాను. అయితే పన్నీర్ వచ్చేసి నేను 250 grams తీసుకున్నానండి. ఇంకా సరే సరిపోతుంది కదా, ఇంకా 4 members అనేసి 2 packets ఉండే. నేను ఎక్కువ అయితే అమూల్ వచ్చేసి అమూల్ వాడతాను పన్నీరు. ఇంకా హెరిటేజ్ కూడా బాగానే ఉంటుందండి. ఇంకా మిగతావి నాకు అంత ఐడియా లేవు. ఇప్పుడు వచ్చేసి కూడా అమూల్ది తీసుకున్నాను అనమాట. కొంచెం బెటర్ అనిపిస్తుంది నాకు అమూల్ది. లేకుంటే హోమ్ మేడ్ పన్నీర్ అయినా బెటర్ అండి, ఈ 2 కాకుండా. అలాగా ఇప్పుడైతే ఈ పీసెస్ అన్నీ కూడా కట్ చేసి పెట్టుకున్నాను. అయితే మ్యారినేషన్ కోసం అనమాట. ఇవి కూడా ఒక 1/2 hour మ్యారినేట్ అయితే బాగుంటుంది అనమాట. అయితే రుచికి సరిపడా ఉప్పు అయితే యాడ్ చేశాను, తర్వాత పసుపు కొద్దిగా యాడ్ చేశాను అనమాట. అయితే అల్లం వచ్చేసి మనం ఒక 2 to 3 spoons యాడ్ చేసుకోవాలండి. ఎందుకంటే మనకి టేస్ట్ ఎప్పుడు కూడా ఎక్కువ కాకుండా ఒక 2 to 3 spoons 250 grams అయితే మంచిగా పర్ఫెక్ట్గా సరిపోతుంది అనమాట. అలాగే కొంచెం చాట్ మసాలా వేశాను, అలాగే ఒక 1.5 spoon 2 spoons అయితే కారం వేశాను అనమాట. నేను వచ్చేసి కూర కారమే వాడానండి, చూసుకొని మీరు వేసేసుకోండి. అయితే ధనియాల పొడి కూడా 1 spoon వేసాను అనమాట. ఇది వచ్చేసి గరం మసాలా కొంచెం 1/2 spoon కంటే తక్కువ వేసాను అనమాట. అలాగా వేసుకొని బిర్యానీ మసాలా ఉంటుంది కదా, ఆ బిర్యానీ మసాలా కూడా కొంచెం యాడ్ చేశాను అనమాట. షాహీ బిర్యానీ మసాలా ఉంటుంది కదా పన్నీర్ది, అదే యాడ్ చేశాను అనమాట, బాగుంటుంది టేస్ట్. అయితే ఇవన్నీ కూడా యాడ్ చేసిన తర్వాత కొద్దిగా ఆయిల్ వేసేసుకొని ఇంకా కొంచెం లైట్గా మన ఫింగర్స్తో అయినా పర్లేదు, హ్యాండ్తో లేకపోతే స్పూన్తో అయినా మనం మిక్స్ చేసేసుకోవాలి. కర్డ్ అయితే నేను ఒక 2 spoons ఇందులో యాడ్ చేశాను. నెక్స్ట్ కర్రీ వండేటప్పుడు మళ్ళీ దాంట్లో ఎలాగ యాడ్ చేస్తాను కదా, సో ఇంకా అందుకోసమే ఇక్కడైతే 2 spoons యాడ్ చేశానండి.
అలాగా. అయితే ఇవి కలిపేసుకొని మ్యారినేషన్‌కి పక్కన పెట్టేసుకోవాలి. అయితే ఇలా యాడ్ చేసుకోవడం వల్ల టేస్ట్ అయితే చాలా బావుంటుందండి. అసలు పర్ఫెక్ట్‌గా ఉంటుందనమాట. స్పైసెస్ కూడా కర్రీలో కరెక్ట్‌గా వేశాననమాట. చాలా బాగా కుదిరింది. ఇంట్లో అయితే ఇంకా మా వారు చాలా బావుంది అనేసి అన్నారనమాట. ఇంకా అలాగా అయితే పాపకు కూడా నచ్చిందనమాట. పిల్లలు బాగా స్పైసీ తినరు కదా! ఇంకా నా పొట్టి దానికి కూడా దానికి టేస్ట్ తగినట్టుగా స్పైసెస్ అయితే యాడ్ చేశాననమాట. ఇవి వచ్చేసి మ్యారినేట్ చేసి పక్కన పెట్టేసుకున్నాను. అండ్ ప్యారలల్‌గా ఇది నా స్టైల్ అనమాట పన్నీర్ బిర్యానీ. అంటే ఒక్కొక్కరు ఒక్కొక్కలాగా చేస్తారు. ఇది వచ్చేసి నా స్టైల్, నా వే ఆఫ్ డూయింగ్ అనమాట. ఆనియన్స్ వచ్చేయి ఫ్రై అయ్యాయి కదండి, ఇవన్నీ కూడా పక్కన పెట్టేసుకున్నాను. అయితే మిగిలిన ఆనియన్స్ ఏం చేశానంటే మళ్ళీ ఫ్రై చేసి ప్యాక్ చేసి ఫ్రిడ్జ్లో పెట్టేసుకోవచ్చండి. మరీ ఎక్కువ డేస్ కాదు కానీ ఒక 3-4 డేస్ ఏమైనా రెసిపీ ప్రిపేర్ చేస్తాము అనుకుంటే మాత్రం ఇలా ప్రిపేర్ చేసి పక్కన పెట్టేసుకుంటే మనకి టక్కుమని రెసిపీ చేసేయచ్చు అనమాట. బాగుంటుందన్నమాట. ఈజీ టు డూ అనమాట. అలాగా ఎప్పుడైనా చిన్న చిన్న టిప్స్ పాటించినట్లయితే మనకి వంటగదిలో చాలా ఈజీగా అయిపోతాయి. వర్క్స్ కూడా చాలా హ్యాపీగా మంచిగా ప్లెజెంట్గా అవుతాయి అన్నమాట, ఎలాంటి స్ట్రెస్ లేకుండా. ఈరోజు అయితే చాలా ఈజీగా అయిపోయింది బిర్యానీ. అలాగే ఒక స్టీల్ కడాయి తీసేసుకున్నాను. దాంట్లో కొంచెం ఆయిల్ వేసేసుకున్నాను అనమాట. ఆయిల్ వేసేసుకొని ఒక 4 పచ్చిమిర్చి వేసేసుకున్నాను. అయితే ఆయిల్ వేస్తే ఏమిటి అవుతుందంటే మనకి రైస్ అనేది పొడి పొడిగా అవుతుందన్నమాట. ఎలా అంటే మంచిగా వైట్గా అవుతుంది, అలాగే మంచిగా పొడి పొడిగా ఉంటుందన్నమాట ఆయిల్ అన్న బటర్ కానీ వేయడం వల్ల. సో ఇంకా నేను ఎప్పుడు కూడా స్పైసెస్ కొంచెం కొద్దిగా ఫ్రై అయితే చేస్తాను. అలా ఫ్రై చేయడం వల్ల ఏమవుతుందంటే మనకి టేస్ట్ అనేది ఇంకో కొంచెం ఎన్హాన్స్ అవుతూ ఉంటుంది అనమాట. బాగుంటుంది టేస్ట్. అయితే వీటిలోకి వచ్చేసి బిర్యానీ మసాలాస్ ఉంటాయి కదండి, అండి, చెక్క, లవంగాలు, కొన్ని మిరియాలు, జాపత్రి, షాజీరా, ఇవన్నీ కూడా యాడ్ చేశానమాట. అలాగే బిర్యానీ పువ్వు, అలాగే అనాస ఉంటుంది కదా, అలాగా. అయితే ఇవన్నీ కూడా యాడ్ చేసుకొని కొంచెం కొద్దిగా ఫ్రై అయితే చేసేసుకున్నాను. అయితే మనకి ఇలా ఫ్రై చేసుకోకుండా డైరెక్ట్ కూడా వేసుకోవచ్చు, కానీ ఫ్రై చేసుకున్నట్టయితే టేస్ట్ అనేది చాలా బాగుంటుందని నా ఒపీనియన్ అండి. అలాగే లాస్ట్లో క్లిప్ మిస్ అయింది, బిర్యానీ లీవ్స్ కూడా కొన్ని ఒక 2 అయితే యాడ్ చేశాను అనమాట. రైస్లోనే యాడ్ చేస్తానండి ఇవన్నీ, ఎందుకంటే రైస్కి ఫ్లేవర్ బాగా పడుతుంది, చాలా బాగుంటుంది అనమాట అప్పుడు, అందుకోసమని. అయితే ఇవి ప్యారలల్గా ఫ్రై అవుతున్నప్పుడు ఏం చేశానంటే ఒక 2 లీటర్స్ ఆఫ్ వాటర్ అయితే తీసుకున్నానండి. అయితే తీసేసుకొని మనం రేషియోతో ఏం చేశానంటే, ఇది పెద్దదనమాట స్టీల్ కడాయి, దీంట్లోకి 2 లీటర్స్ ఆఫ్ వాటర్ తీసేసుకొని అవి బాయిలింగ్ అవ్వాలన్నమాట. బాయిలింగ్ అయ్యేంత వరకు అయితే బాయిల్ చేశాను నేను వాటర్ని. బాయిల్ చేసిన తర్వాత తగినంత ఉప్పు అయితే వేసుకున్నాను. అయితే మనకి సాల్ట్ అనేది రైస్లో కూడా పడుతుందండి. రైస్లో కూడా సాల్ట్ వేసినట్లయితే అప్పుడు మనకి కర్రీలో కొంచెం ఏదైతే బిర్యానీ చేస్తామో పన్నీర్ కానివ్వండి, చికెన్ కానివ్వండి, అప్పుడు మనకి ఇంకా ఎక్కువ సాల్ట్ అయితే పట్టదనమాట కర్రీస్లో. కొంచెం తక్కువైనా అడ్జస్ట్ అయిపోతుంది. రైస్లో అయితే సాల్ట్ ఖచ్చితంగా వేసేసుకోవాలన్నమాట. ఇలాగ వాటర్లో సాల్ట్ వేసేసుకొని ఇవి కొంచెం లిడ్ అయితే పెట్టేసాను అనమాట. 2 లీటర్స్ యాడ్ చేశానండి నేను 1.5 గ్లాస్కి. అంటే నేను ఎప్పుడు అలాగే చేస్తానన్నమాట. కొంచెం వాటర్ అనేది ఎక్కువ ఉంటే ఏమవుతుందంటే మనకి బాయిలింగ్ అయినప్పుడు కరెక్ట్ రేషియోలో ఉంటుందన్నమాట. నేను అలాగైతే యాడ్ చేస్తాను. అయితే తగినంత ఉప్పు అయితే వేసుకున్నాను. ఒక 2 స్పూన్స్ యాడ్ చేశానండి. ఓకే, మనకి సరిపోతుంది. తర్వాత లిడ్ అయితే క్లోజ్ చేశాను, ఎందుకంటే తొందరగా వేడెక్కితే మనకి ఈజీగా అవుతుంది అనమాట రైస్. సో అందుకోసమని. అయితే ఇక్కడ లెమన్ స్క్వీజ్ చేసుకుంటున్నాను ఈ మ్యారినేట్ అయిన పన్నీర్లో. ఇప్పుడు అవి ఆల్మోస్ట్ రెడీ అండి, అన్నీ ప్రిపేర్ అయిపోయాయండి. ఇటు ఆనియన్స్ ప్రిపేర్ అయిపోయాయి, మ్యారినేట్ చేసుకున్న పన్నీర్ కూడా మంచిగా హ్యాపీగా ఇంకా అడ్జస్ట్ అయిపోయింది అనమాట. సో ఇంకా మనకి బిర్యానీ జస్ట్ ఇంకా 10 మినిట్స్లో అయిపోతుంది అనమాట. ఇక్కడ ఒక 3 స్పూన్స్ ఆయిల్ వేసుకొని ఒక 2 స్పూన్స్ బటర్ అయితే వేసుకున్నాను. షాజీరా యాడ్ చేసుకొని కొంచెం చెక్క, ఒక 2 లవంగాలు అయితే యాడ్ చేసుకున్నాను. అలాగే యాలకులు అయితే మంచి ఫ్లేవర్ వస్తుంది, ఒక 2 యాలకులు యాడ్ చేశాను, అంతే అండి. ఇంకా వేరే స్పైసెస్ అయితే ఏం వేయలేదు, ఎందుకంటే ఆల్రెడీ రైస్లో వేసాం కాబట్టి మళ్ళీ ఘాట్ అనిపిస్తుంది అనమాట, టేస్ట్ అనేది పోతుంది. సో అందుకోసమని అయితే మిర్చి యాడ్ చేసుకున్నాను, ఒక 4 యాడ్ చేసుకున్న తర్వాత మనకి చిన్నగా గ్రేట్ చేస్తాం కదండి, టమాటో గ్రేట్ చేసేది ఉంటుంది కదా, ఆనియన్ గ్రేట్ చేసేది, దాంతో టమాటా గ్రేట్ చేసేసుకొని దాంట్లోనే ఒక గుప్పెడు పుదీనాను, కొత్తిమీర అయితే తీసుకున్నాను అనమాట. అయితే వాటిని ఫ్రై చేశాను.
ఆయిల్ ఖచ్చితంగా ఆయిల్ పైకి తేలేంత వరకు అయితే ఫ్రై చేసుకోవాలి. ఇక్కడే ఉంటుందన్నమాట అసలైన టేస్ట్. మనం ఒకవేళ ఆయిల్ పైకి తేలేంత వరకు ఫ్రై చేసుకోలేదనుకోండి, పచ్చి పచ్చిగా కొట్టి టేస్ట్ కూడా చాలా డిఫరెంట్గా ఉంటుందన్నమాట. టమాటా టేస్ట్ వస్తుంది. సో టమాటా బాగా మగ్గనివ్వాలి. ఇక్కడ మగ్గిన తర్వాత పసుపు వేసుకొని కొంచెం అల్లము, కారము, చాట్ మసాలా, కొంచెం బిర్యానీ మసాలా కొంచెం వేసేసుకున్నాను. అంతే అండి. ఇక్కడ ధనియాల పొడి కొంచెం హాఫ్ స్పూన్ అయితే వేసేసుకున్నాను. వేసుకొని అవి కూడా కొంచెం ఫ్రై చేసి, అయితే ఇక్కడ ఒకటి స్పెషల్ రెసిపీ ఏంటి అంటే, స్పెషల్ టేస్ట్ వచ్చే ఒకటి మసాలా యాడ్ చేశాను. ఏంటి అంటే కసూరి మేతి అండి. కొంచెం కసూరి మేతి అయితే యాడ్ చేసుకుంటాను నేను. పన్నీర్లో చాలా బాగుంటుందన్నమాట టేస్ట్. ఇంకా రెస్టారెంట్ స్టైల్ బిర్యానీ అయితే ఖచ్చితంగా వస్తుందండి. మంచి టర్న్అవుట్ అయింది. చాలా బాగుందన్నమాట ఈరోజు. కానీ నాకు ఎక్కువ కర్రీస్ వండినప్పుడు అయితే వాళ్ళు బటర్స్ వేస్తారు. రెస్టారెంట్స్లో బటర్ ఎక్కువ యాడ్ చేస్తారు కదా, కొంచెం కండెన్స్డ్ మిల్క్ అలాగా. కొంచెం వాళ్ళ టేస్ట్ కొంచెం డిఫరెంట్గా ఉంటుంది కర్రీస్లో కంపేర్ చేస్తే. పన్నీర్ కర్రీలో హోటల్లో వాళ్ళు వెరైటీగా వండుతారు. బిర్యానీ మాత్రం ఆల్మోస్ట్ ఇంకా సేమ్ వచ్చిందనమాట అండి. చాలా బాగా కుదిరింది. మా పాప అయితే ఫుల్ మెచ్చుకుంది. థ్యాంక్ యూ మమ్మీ, బాగుంది అనేసి. నాకు హ్యాపీ అనిపించింది. అంతే కదండి, పిల్లలు మనకు కొంచెం కాంప్లిమెంట్ ఇస్తే అది వేరే లెవెల్ హ్యాపీనెస్ కదా. అయితే ఈరోజు అయితే ఇలాగా ఇప్పుడు మ్యారినేట్ చేసుకున్న పన్నీర్ ఉంది కదా, అదైతే యాడ్ చేశాను అనమాట. యాడ్ చేసేసి మంచిగా అది కూడా సేమ్ ఆయిల్ పైకి తేలేంత వరకు కొంచెం ఒక 5 మినిట్స్ అలాగా ఫ్రై చేసుకున్నాను. ప్యారలల్గా పక్కన రైస్ కూడా బాయిలింగ్ అయింది. మంచిగా రెడీ అయిపోయింది అనమాట. 80% రెడీ ఉండాలండి రైస్, మరి టోటల్గా కాకుండా. ఒక్క 80% రెడీ అయింది అనుకోండి, మనం మంచిగా రైస్ అనేది దీంట్లో యాడప్ చేసుకొని ఇంకా రెడీ అయిపోతుంది. జస్ట్ 10 మినిట్స్లో అయిపోతుందండి. అంత బాగుంటుంది అనమాట. ఈజీగా అయిపోతుంది అనమాట, ప్లాన్డ్గా. చూసారు కదండి, మంచిగా బాయిల్ అయింది. వైట్ ఉంటుంది అనమాట రైస్. లెమన్, కొంచెం సాల్ట్ అలాగే ఆయిల్ యాడ్ చేసామంటే బాగుంటుంది అనమాట. అప్పుడప్పుడు ఆయిల్ ఫుడ్స్ తినాలి కదా, ఈ తప్పదు. బిర్యానీస్ అనేవి ఎప్పుడూ మొత్తం సూపర్ ఫుడ్ అంటే కొంచెం కష్టం ఎవరికైనా. అంతే కదా, మన వల్ల ఇంట్లో వాళ్ళు బాధపడద్దు, ఇబ్బంది పడొద్దు. ఎందుకంటే టేస్ట్ ఉంది, అన్నీ టేస్ట్ చేయాలి, కానీ చూసుకోవాలన్నమాట హెల్దీ వేగా. ఇక్కడైతే ఫ్రైడ్ ఆనియన్ యాడ్ చేశాను. ఇక్కడ అసలైన టేస్ట్ ఉంటుందండి. ఫ్రైడ్ ఆనియన్స్ యాడ్ చేయడం వల్ల టేస్ట్ అయితే సూపర్ అంటే సూపర్ ఉంటుంది అసలు. అలాగే ఆనియన్స్ మాత్రం చూసుకొని, బాగా మాడగొట్టకుండా చూసుకొని ఫ్రై చేసుకున్నట్లయితే టేస్ట్ చాలా బాగుంటుందండి. ఇదే నేను చెప్పిన విధంగా చేసుకోండి, సూపర్ ఉంటుందన్నమాట. సాల్ట్ సరిపోయిందా లేదో చూసుకోండి. ఇక్కడే చూసుకొని మిగతా రైస్ ఉంటుంది కదా, అదైతే దీంట్లో యాడ్ చేసుకోండి. ఇక్కడ వచ్చేసి ఏంటి అంటే నాకు కొంచెం పెరుగు పడుతుంది అనిపించింది అనమాట. సో ఇంకా కొంచెం పెరుగు అయితే యాడ్ చేశాను అనమాట, ఒక 4 స్పూన్స్. నాకు ఎందుకు అనిపించింది పెరుగు పడుతుందేమో కొంచెం అనేసి. సో ఇంకా 4 స్పూన్స్ పెరుగు యాడ్ చేశాను. మనకి ఎప్పుడైతే స్పైసీగా అనిపిస్తుందో కర్డ్ యాడ్ చేసుకోవచ్చండి, కంపెన్సేట్ అవుతుంది. బాగా కాదు కానీ కొంచెం అలా పుల్లటి కర్డ్ యాడ్ చేసామంటే టేస్ట్ చాలా బాగుంటుంది. ఇంకా అయిపోయింది. ద మోస్ట్ ఫేవరెట్ పార్ట్ ఆఫ్ ద బిర్యానీ అనమాట, రైస్ యాడ్ చేస్తున్నాం ఇప్పుడు. చూడండి ఎంత బాగుందంటే, మంచిగా పొడుగ్గా వైట్గా బాగా టర్న్అవుట్ అయింది అనమాట. నాకైతే భలే నచ్చింది అనమాట అండి. నేను చెప్తున్నాను కదండి, ఎప్పుడు చేసినా ఎందుకో పన్నీర్ బిర్యానీ ఈజీగా అయిపోతుంది అనమాట. పన్నీర్ కానీ చికెన్ కానివ్వండి, అలాగా ఈ వేలో సింపుల్గా చేసేయచ్చు. లంచ్ బాక్స్లో కానివ్వండి, పిల్లలకి, ఇంటికి వచ్చే పిల్లలైతే ఇంకా ఈజీగా అనమాట, వేడిగా లాగించేయచ్చు. ఇలాగా మొత్తం స్ప్రెడ్ చేసేసుకోండి రైస్ అయితే. దాని మీద ఇంకా కొంచెం కొత్తిమీర అలాగే పుదీనా యాడ్ చేసేసుకొని, ఇక్కడ ఒకటి ఏంటి అంటే, నేను ఎప్పుడు కూడా కలర్ వాటర్ కాకుండా కొంచెం పసుపు పాలలో కలిపి యాడ్ చేస్తానన్నమాట. అంటే నేను కలర్ వాటర్ ఎక్కువ యూజ్ చేయనండి. ఇలాగే యాడ్ చేసి ఏంటి అంటే మనకి కలర్ అంత మంచిది కాదు కదా హెల్త్కి. సో ఇంకా అలా యాడ్ చేస్తానన్నమాట. ఇక్కడ కూడా కొంచెం ఫ్రైడ్ ఆనియన్స్ అయితే యాడ్ చేశాను అనమాట. ఫ్లేవర్ అనేది చాలా బాగుంటుంది, మంచిగా టర్న్ అవుట్ అవుతుంది అనమాట.
కలర్ ఎక్కువ వాడకండి, హెల్త్కి అంత మంచిది కాదు. ఎప్పుడన్నా ఒకసారి అంటే ఓకే, ఎక్కువ శాతం అయితే ఇలా కొంచెం పసుపు పాలలో కలిపినట్టయితే కలర్ అనేది వస్తుందన్నమాట, బాగుంటుంది. కుదిరితే సాఫ్రాన్ యాడ్ చేసుకోండి, ఇంకా బాగుంటుందండి, చాలా బాగుంటుంది. సో ఇంకా మీడియం ఫ్లేమ్లో ఒక 5 మినిట్స్, లో ఫ్లేమ్లో ఒక 10 మినిట్స్ అయితే పెట్టేసుకున్నాను అనమాట. లిడ్ పెట్టేసి కథం అండి, బిర్యానీ రెడీ అయిపోతుంది, చాలా బాగుంటుంది. నేనైతే ఇక్కడ చూసారు కదా, మామూలుగా లేదనమాట నా ఎగ్జైట్మెంట్. అంటే మనకి రైస్ చూడంగానే ఇట్లా పొడి పొడిగా ఇట్లా పొడుగ్గా వస్తాయి కదా, బాగుంటుంది అనమాట. అప్పుడు ఫీలింగ్ భలే అనిపిస్తుంది. టేస్ట్ కూడా చాలా బాగుందండి. సింపుల్ వేలో నేను చూపించిన విధంగా ట్రై చేయండి, పిల్లలకైతే భలే నచ్చుతుంది అనమాట. మన బిర్యానీ అనగానే అమ్మో హడావిడి లేకుండా చాలా ఈజీగా అయిపోతుంది. చిన్న పని ఏంటంటే ఫ్రైడ్ ఆనియన్స్ ప్రిపేర్ చేసి పెట్టేసుకోవాలన్నమాట. ఇది వచ్చేసి కడాయి. నేను ఎప్పుడు కూడా ఇంకా కొంచెం మాది పెద్ద ఫ్యామిలీ, అమ్మ వాళ్ళు కానీ మేము మా ఫ్యామిలీ వచ్చేసి, సో ఇంకా ఎవ్వరు వచ్చినా అందరికి అవ్వాలి అనేసి అయితే తీసుకున్నాను అనమాట. చాలా బాగుంటుంది బిర్యానీ పాట్ అనమాట, ఇది చాలా బాగుంటుంది అనమాట, ఇంపెక్స్ కంపెనీ. సో ఇంకా కిచెన్ కౌంటర్ ఖచ్చితంగా వంట వండిన తర్వాత మళ్ళీ క్లీన్ చేసుకుంటేనే ప్రశాంతంగా అనిపిస్తుంది నాకైతే. అందరికీ అదే కదండి. ఎందుకంటే అది బిర్యానీ కుక్ అయిన తర్వాత మొత్తం అన్నీ కింద పడి ఉండే, సామాన్ అంతా ఇంగ్రీడియంట్స్ మొత్తం కింద పడిపోయాయి. సో ఇంకా కౌంటర్ టాప్ మొత్తం ఒక్కసారి క్లీన్ చేసేసుకొని కొంచెం నీట్గా సర్దేసి పెట్టుకున్నాను అనమాట. సో ఇంకా నీట్గా అయిపోయింది. సో ఇంకా చూడ్డానికి కానివ్వండి, మనకి తినడానికి కానివ్వండి, నీట్గా ఉంటుంది. ఇంకా వంట అయితే సిద్ధమైపోయింది. ఇక్కడ వచ్చేసి సర్వ్ చేస్తున్నాను అనమాట. నెక్స్ట్ పాప కూడా స్కూల్ నుండి వచ్చేసింది. ఇప్పుడైతే హాఫ్ డేసే ప్రజెంట్ పాపకి. చూసారు కదండి ఎంత పొడి పొడిగా, చాలా బాగుందన్నమాట. ఇలా ఒకసారి ట్రై చేయండి. ఈరోజు అయితే మాది లంచ్లో పన్నీర్ బిర్యానీ ఇలా అయింది. మీరేం వండుకున్నారు లంచ్లోకి, మీరేం చేసుకున్నారు తప్పకుండా చెప్పడం అస్సలు మర్చిపోకండి. ఓకే అండి. వాటర్ మాత్రం చూసుకొని వేసేసుకోవాలన్నమాట. మనకు బాయిలింగ్ అయినప్పుడు రైస్ కుక్ కాకముందు వేసుకోతే ఎప్పుడు కూడా మెత్తగా అవుతుందన్నమాట. చాలా బాగుంది. అయితే ఇంకా పాపకు సర్వ్ చేసేసి నా టైం అనమాట ఇప్పుడు. ఇంకా వేడి వేడిది లాగించేసాను. టేస్ట్ అయితే చాలా బాగుంది. ఇక నేనైతే ఎట్లా ఉందో చెప్పట్లేదు, ఫస్ట్ తింటూనే ఉన్నా అనమాట. అత్తయ్యని కూడా ఇంకా తినద్దమ్మా, ఇంకా టైం అయింది కదా తిను అంటున్నా. యాక్చువల్గా టైం 12:30, 1 అవుతుంది. తినండి అంటే నేను ఇప్పుడే తినను అని అనమాట డిస్కషన్ అక్కడ. చాలా బాగుందండి. ఓకే అండి, సీ యూ ఇన్ అనదర్ బ్లాగ్. బాయ్ బాయ్, టాటా.